중국에서 강풍이 몰아치면서 야외에 설치된 천막과 사람들이 공중으로 날려가는 영상이 공개됐습니다. 공개된 영상을 보면 중국 후베이성 이창시의 한 식당에서 식당 직원들로 보이는 사람들이 야외 천막이 날아가지 않도록 천막에 연결된 봉을 붙잡고 버텼지만 강풍이 불면서 마치 서커스하듯 공중으로 날려갔는데요. 이날 강풍의 최고 시속은 무려 117km였습니다. 식당 주인은 강풍에 휩쓸려 공중으로 날려갔다가 바닥으로 곤두박질 치면서 갈비뼈 골절상을 입었으며 직원 한 명은 식당 지붕으로 떨어진 덕에 큰 부상을 입지 않았습니다. 이들은 천막 지지봉에서 미처 손을 떼지 못해 봉변을 당한 것으로 보였는데요. 다행히 식당 주인은 현재 안정된 상태인 것으로 알려졌습니다.